ޤައުމީ ޖަލްސާއަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ވަޑައިގެން ތިއްބެވި ޑީއާރްޕީގެ ހިންގުންތެރި ބޭފުޅުންނަށް އަދި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ޑީއާރްޕީ ދިރުވާ، ޑީއާރްޕީ ކުރިއެރުވުމަށް މަސައްކަތްޕުޅު ކޮށްދެއްވާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރްޙަބާ ދަންނަވަން. އަޅުގަނޑަށް ޔަގީން މި ޤައުމީ ޖަލްސާގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހަރަކާތްތައް އިތުރަށް ވަރުގަދަވެ، ޑީއާރްޕީ އިތުރަށް ވަރުގަދަ ވެގެން ދާނެ ކަމުގަ. އިރާދަކުރެއްވިއްޔާ މި ޖަލްސާއަކީ ވަރަށް އުފެއްދުންތެރި، ހުރިހާ ގޮތަކުން ވެސް ކާމިޔާބު ޖަލްސާއަކަށް ވެގެން ދާނެ. އަދި ތިޔަ ހުރިހާ ބޭފުޅުންގެ ރާއްޖޭގެ ކަންކޮޅުތަކުން މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި ޑީއާރްޕީގެ އެންމެހާ މަންދޫބުންގެ ފުރިހަމަ ބައިވެރިވުން މި ޖަލްސާގަ ލިބިގެން ދާނެ ކަމަށް ވެސް އަޅުގަނޑު ޔަގީން ކުރަން. މިއަދު އަޅުގަނޑުގެ ވާޖިބަކީ ޑީއާރްޕީގެ ހަތަރުވަނަ ޤައުމީ ޖަލްސާގެ ރިޔާސަތު ބަލަހައްޓަވާނެ ބޭފުޅުން ކަނޑައެޅުމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްދިނުން. އަދި އަޅުގަނޑުމެންގެ އަސާސީ ޤަވާއިދުގަ ވާ ގޮތުގެ މަތީން ކޮންމެ ޤައުމީ ޖަލްސާއެއްގަ ވެސް އެ ޤައުމީ ޖަލްސާގެ މަންދޫބުން އެ ޤައުމީ ޖަލްސާގެ ރިޔާސަތު ބަލަހައްޓަވާނެ ބޭފުޅުން ކަނޑައަޅުއްވަނީ. އެގޮތުން ޤައުމީ ޖަލްސާގެ ރައީސަކަށް ދެ ނާއިބު ރައީސުންގެ މަޤާމަށް އަޅުގަނޑުމެން ޤައުމީ ޖަލްސާއިން ބޭފުޅުން އައްޔަން ކުރަނީ. ޑީއާރްޕީގެ ވޭތުވެދިޔަ ޖަލްސާތަކުގަ ޢަމަލުކޮށްފައިވާ އުސޫލުގެ މަތިން އަޅުގަނޑުމެން މިފަހަރު ވެސް މި މަސައްކަތް ކުރިއަށް ގެންދާނީ. ޑީއާރްޕީގެ ކުރީގެ ޤައުމީ ޖަލްސާތަކުގަ ވެސް ޢަމަލުކޮށްފައިވާ އުސޫލަކީ، ޑީއާރްޕީގެ ކައުންސިލްގެ ފަރާތުން ކައުންސިލްގަ މަޝްވަރާ ކުރުމަށް ފަހު، ޤައުމީ ޖަލްސާގެ ރިޔާސަތު ބަލަހައްޓަވާނެ ބޭފުޅެއްގެ ނަންފުޅަކާ އަދި ޤައުމީ ޖަލްސާގެ ރިޔާސަތުގެ ބެލެހެއްޓުމުގަ އެހީތެރިވަޑައިގަންނަވާނެ އަދި ދެ ނާއިބު ރައީސުންގެ ނަންފުޅު ކައުންސިލްގެ ފަރާތުން ޤައުމީ ޖަލްސާއަށް ހުށަހަޅަނީ. އަދި އެ ބޭފުޅުންގެ ނަންފުޅު ތިބޭފުޅުންނަށް ދަންނަވާ، ތިބޭފުޅުންގެ ރުހުން އެ ބޭފުޅުންނަށް އޮތްތޯ ބަލާ، ތިބޭފުޅުން ނިންމަވާ ގޮތެއްގެ މަތިން އެ މަސައްކަތް ކުރިއަށް ގެންދަނީ. މިފަހަރު ޑީއާރްޕީގެ ކައުންސިލުން މިގޮތުގެ މަތިން ހަމަޖައްސަވާފައިވާ ބޭފުޅުންނަކީ، އަދި ޤައުމީ ޖަލްސާގެ ރައީސްކަމުގެ މަޤާމަށް ޑީއާރްޕީގެ ކައުންސިލުން ތިބޭފުޅުންނަށް ހުށަހަޅަން ނިންމަވާފައިވާ ނަމަކީ ޑޮކްޓަރ އިބްރާހިމް ޙަސަން. އަދި ނާއިބު ރައީސްކަމުގެ ދެ މަޤާމަށް، އަދި ނާއިބު ރައީސްކަމަށް އެއްބޭފުޅަކަށް ކައުންސިލުން ހުށަހަޅުއްވާފައި ވަނީ އަލްއުސްތާޛް އަޙްމަދު މުޙައްމަދު. ދެވަނަ ނާއިބު ރައީސެއްގެ މަޤާމަށް ކައުންސިލުން ތިބޭފުޅުންނަށް ހުށަހަޅަން ނިންމަވާފައި ވަނީ އަލްއުސްތާޛާ މިޒްނާ ޝަރީފް. އާދެ، ތިބޭފުޅުން އެއްވެސް ބޭފުޅަކު އިއުތިރާޒު ނުކުރައްވާތީ އަޅުގަނޑު މި ދެންނެވި ތިން ބޭފުޅުން، އާދެ، ކައުންސިލްގެ މި ޤައުމީ ޖަލްސާގެ ރައީސްކަމުގެ މަޤާމަށް ޑޮކްޓަރ އިބްރާހިމް ޙަސަން އަދި ނާއިބު ރައީސުން ކަމުގަ އަލްއުސްތާޛް އަޙްމަދު މުޙައްމަދާ އަލްއުސްތާޛާ މިޒްނާ ޝަރީފް ތިބޭފުޅުން ހޮއްވަވައިފި ކަމުގަ ބަލަން. އަޅުގަނޑު ޔަގީން ކުރަނީ މި ބޭފުޅުންގެ ޤާބިލް ރިޔާސަތުގަ ޑީއާރްޕީގެ ހަތަރުވަނަ ޤައުމީ ޖަލްސާއަކީ ވަރަށް ކާމިޔާބު ޖަލްސާއަކަށް ވެގެންދާނެ ކަމުގަ. އާދެ، މިހިސާބުން އަޅުގަނޑާ ހަވާލުވެފައިވާ މަސްއޫލިއްޔަތު މިވަގުތަށް ނިމުނީ. އަޅުގަނޑު ތިބޭފުޅުން ތި އައްޔަން ކުރެއްވި، އާދެ، ޑީއާރްޕީގެ ހަތަރުވަނަ ޤައުމީ ޖަލްސާގެ ރައީސް ކަމަށް އައްޔަން ކުރެއްވި އަލްފާޟިލް އިބްރާހިމް ޙަސަންއާ ނާއިބު ރައީސުން ކަމުގަ އައްޔަން ކުރެއްވި އަލްއުސްތާޛް އަޙްމަދު މުޙައްމަދާ އަލްއުސްތާޛާ މިޒްނާ ޝަރީފަށް ރިޔާސަތާ ހަވާލުވެވަޑައިގަތުމަށް މިތަނަށް ވަޑައިގަތުމަށް ދަންނަވަން. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ޑީއާރްޕީގެ ލީޑަރު އަދި އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓް އޮނަރަބަލް އަލްފާޟިލް އަޙްމަދު ތަސްމީން ޢަލީ، ޑީއާރްޕީގެ ހަތަރުވަނަ ކޮންގްރެސްގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވާޖިބެއް ކަމުގަ ދެކެނީ، މި ޤައުމީ ޖަލްސާއަށް ވަޑައިގެންނެވި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުންނާ މާލެއިން އިންތިޚާބުވެގެންނާ ޕާޓީގެ އަސާސީ ގަވާއިދުގައިވާ ގޮތުގެ މަތީން ޑެލިގޭޓުން ގޮތުގަ ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ޕާޓީގެ ނަމުގައި އަދި މި ޤައުމީ ޖަލްސާގެ ރިޔާސަތު ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން. އަދި ހަމަ މި ނޭވާގަ އަޅުގަނޑުމެންނާ ތި ހަވާލުކުރެއްވި ބުރަ އެކަމަކު ޝަރަފުވެރި މަސްއޫލިއްޔަތަށްޓަކާ ތި އެންމެހާ މަންދޫބުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތިބޭފުޅުންނަށް އަޅުގަނޑު ޔަގީންކަން އަރުވަނީ، އަޅުގަނޑުމެންގެ ލިޔާގަތާ ގާބިލްކަން ތަންދިން އެންމެ ރަނގަޅަކަށް މި ހަވާލުކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނެ ކަމަށް. މިފަދަ ބޮޑު ބައްދަލުވުމުގެ ރިޔާސަތު މީގެ ކުރިން އަޅުގަނޑު ބަލަހައްޓާފަ ނުވާތީ، ފަހަރުގަ އަތްދަށުން ކަމެއް ދިޔުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ، އެހެން ގޮއްސިއްޔާމު ތި ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑަށް މާފް ކުރައްވާނެ ކަމަށް ފުރިހަމަ ޔަގީންކަން އޮތް ވާހަކަ މި ވަގުތު ދަންނަވާލަން ބޭނުން. އަދި އެނގިވަޑައިގަންނަވާ ފަދައިން މި ޤައުމީ ޖަލްސާއަކީ ދިވެހި ރައްޔިތުންގެ ޕާޓީގެ އަސާސީ ގަވާއިދުގެ 59 ވަނަ މާއްދާގައިވާ ގޮތުން ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ބޭއްވޭ އާންމު ޖަލްސާއެއް. މިއަދު މި ފެށޭ އާންމު ޖަލްސާގެ މައިގަނޑު މަޤްޞަދަކީ، އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންގެ ޕާޓީގެ އަސާސީ ގަވާއިދަށް ހުށަހެޅިފައިވާ އިޞްލާޙުތަކާމެދު މަޝްވަރާކޮށް، އެ އިޞްލާޙަށް ވޯޓަށް އެހުން. އަދި އަޅުގަނޑުމެންގެ ކައުންސިލުން މިވަގުތު ހުސްވެފައިވާ މަޤާމުތަކަށް މެމްބަރުން އިންތިޚާބު ކުރުން. އަޅުގަނޑުގެ އުއްމީދަކީ މި މަސައްކަތް ތިޔަބޭފުޅުން ވަރަށް އެކުވެރިކަމާ، ވަރަށް އެއްބައިވަންތަކަމާއެކު އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދެއްވައިގެން ވަރަށް ފުރިހަމަޔަށް ކޮށް ނިންމާލަދެއްވާނެ ކަމަށް. އަދި އަޅުގަނޑުމެންގެ މި ކޮންގްރެސް މި ޤައުމީ ޖަލްސާ ނިމިގެން ދާނީ ބިނާކުރަނިވި ޚިޔާލުތަކެއް އަޅުގަނޑުމެންނަށް ލިބި، އަޅުގަނޑު ޕާޓީގެ ކުރިމަގު އުޖާލާވުމުގެ ފޮނި އުންމީދު ކުރާ ކަމުގަ ވެސް ޔަގީންކަން ވާކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަން. މިއަދުގެ މި ސެޝަންގަ މިވަނީ ޕާޓީގެ އަސާސީ ގަވާއިދަށް ހުށަހެޅިފައިވާ އިޞްލާޙުތަކާމެދު ޚިޔާލު ބަދަލުކޮށް، އެ އިޞްލާޙުތަކަށް ވޯޓު އެހުމުގެ މަސައްކަތް ކުރުން. މި މަސައްކަތް ކުރުމުގެ ގޮތުން އެންމެ ފުރަތަމަ އަސާސީ ގަވާއިދަށް ހުށަހެޅިފައިވާ އިޞްލާޙުތަކަށް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލާނަން. މި އިޞްލާޙުތައް ތިބޭފުޅުންނަށް ލިބިވަޑައިފައިވާ ފައިލްކޮޅުތަކުގައި ހިމެނިފައިވާނެ ވާހަކަ ވެސް މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މީ ޑިމޮކްރެޓިކް ހަމައެއް ނޫން، އުސޫލެއް ނޫން. ޕާޓީގެ މެމްބަރަކު އެ ދާއިރާގަ ހުރިނަމަވެސް، އެބޭފުޅެއްގެ ދައުރު ނިމުމަށްފަހު، ޕާޓީގެ އެ ދާއިރާއަށް ކުރިމަތިލާން ޝައުގުވެރިވާ އެހެން ބޭފުޅުންނާ އެކީގަ އެ މެމްބަރަކު ޖެހޭނީ ޕްރައިމަރީގަ ވާދަކުރައްވަން، ވާދަކުރައްވައިގެން ކާމިޔާބު ހޯއްދަވަން ޖެހޭނެ. މިހެން ވީމަ ވާގޮތަކީ އަލަށް ޕާޓީގަ މި ދާއިރާތަކަށް ކުރިމަތިލައްވާ ބޭފުޅުންނަށް އެޅޭ ވަރަށް ބޮޑު ހުރަހަކަށް ވެގެންދާނެ. އަދި ކައުންސިލަށް ދެވޭ ޚާއްޞަ ބާރަކަށް ވެގެންދާނެ. އެހެންވީމަ މި މާއްދާ ފާސްކުރަން އަޅުގަނޑަކަށް ނުފެންނަ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ފުރަތަމަވެސް އެއަށްފަހުގަ އިޞްލާޙާ ބެހޭ އެއްޗެއް ދަންނަވާލާނަން. ދެންމެ މި ސަލީމް، އަޅުގަނޑުމެންގެ އަޚް ސަލީމް އެ ހުށަހެޅުއްވި ގޮތް އެ ދެއްކި ވާހަކައިގެ މޭރުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އެހެން ނަމަވެސް، ގިނަ ޑިމޮކްރެޓިކް ޤައުމުތަކުގަ ޢަމަލު ކުރާ ގޮތް އަޅުގަނޑުމެންގެ ވެޖެހޭ ބަލާލަން. އަޅުގަނޑުމެންގެ ޤާނޫނު އަސާސީ ވެސް އަދި އަޅުގަނޑުމެންގެ ޤާނޫނީ ނިޒާމް ވެސް ބައްޓަންކޮށް ހިންގޭތޯ މިއުޅެނީ އެމެރިކާގެ މި އޮންނަ ރިޔާސީ ނިޒާމް މައްޗަށް ބަރޯސާވެގެން. އެގޮތުން ބަލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމުގަ ބޭފުޅަކު ހުންނެވި ނަމަ، އެ ބޭފުޅެއްގެ މުއްދަތު ހަމަވެގެން ދެވަނަ ދައުރަކަށް ކުރިމަތިލާ އިރު، ޕްރައިމަރީ ނޯވޭ. އެއީ ސިޓިން ޕްރެޒިޑެންޓެއް ގޮތުގަ އެ މަޤާމަށް ކުރިމަތިލުމުގެ ފުރުޞަތު މި ލިބޭ. މީގެ ދެ ސަބަބެއް އެބައޮވޭ. އެއް ސަބަބަކީ އެ ބޭފުޅަކީ ރައްޔިތުންގެ ތާއީދު ލިބިގެން، ޕާޓީއަށްވުރެ ދުރަށް، ޕާޓީއަށްވުރެ ގިނަ ރައްޔިތުން އިންތިޚާބުކޮށްފައިވާ ބޭފުޅަކަށް ވާތީ އެ ބޭފުޅަކަށް ދެވޭ ޚާއްޞަ ޤަދަރެއް. އެހެން މި ދަންނަވަނީ، ރައްޔިތުންގެ މަޖިލީހަށް ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމަށް ބޭފުޅަކު މި އައްޔަން ކުރެވެނީ، ޕާޓީގެ ޕްރައިމަރީއަށްވުރެ ދުރަށް ގޮސް، ރައްޔިތުންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ބޭފުޅުންގެ ތާއީދު އޮވެގެން. އެހެންކަމުން މި ދެންނެވި ހަމަތަކުން ބަލާއިރު، ޕާޓީގެ ޕްރައިމަރީއަކުން އިންތިޚާބުވާ ބޭފުޅަކަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ބުރަދަނެއް ދޭން އެބަޖެހޭ ޕާޓީގެ ޕްރައިމަރީ ބައިވެރި ކުރިން ވެ، ޕާޓީގެ އިންތިޚާބުވެ، އަދި އިންތިޚާބަށް ކުރިމަތިލައިގެން އެ މަޤާމުގަ ހުންނަވާ ބޭފުޅަކު އަލުން ރީ-އިލެކްޝަނަށް ދާއިރު. އެހެންވީމާ، މީ ޑިމޮކްރެޓިކް ޤައުމުތަކުގަ އަދި ޚާއްޞަކޮށް އެމެރިކާގައި ވެސް ޢަމަލުކުރަމުންދާ ގޮތްކަމަށް ވާތީ، ސިޓިން މެމްބަރަކު ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ މަޤާމުގަ ބޭފުޅަކު ހުންނެވި ނަމަ، އޮޓޮމެޓިކުން އެ ބޭފުޅަކު ދާ ގޮތަށް ދުނިޔޭގެ އެންމެން މި އޮންނަނީ. އެހެން ނަމަވެސް އެއަށްވެސް އަޅުގަނޑުމެން މިއޮތީ އިތުރު ރައްކާތެރިކަމެއް ދާ. އެއީ ކައުންސިލަށް ދެވޭ ޚާއްޞަ ބާރެއް ނޫން. ހަމައެކަނި އޮޓޮމެޓިކުން ދިއުމުގެ ބަދަލުގަ އެ ބޭފުޅަކީ ކައުންސިލްގެ ނަޒަރުގަ ވެސް އަލުން އިންތިޚާބަކަށް ކުރިމަތިލައިގެން އިންތިޚާބު ވެވޭފަދަ ޤާބިލްކަމާ ރައްޔިތުންގެ ތާއީދު އޮތް ބޭފުޅެއްތޯ ބެލުމަށްޓަކާ އެ ރައްކާތެރިކަމުގެ ލޭޔަރެއް އަޅުގަނޑުމެން ލާފަ މިއޮތީ. މި ވާހަކަ ދަންނަވާލަން އަޅުގަނޑު ބޭނުންވަނީ އެއްގޮތަކަށްވެސް މި މަޤާމުގަ ރައްޔިތުން އިންތިޚާބު ކޮށްފަ ހުންނަ ބޭފުޅަކު އޭނަގެ މަޤާމު ހަމަވުމުން ދެވަނަ ފަހަރަށް ކުރިމަތިލުމުގެ ފުރުޞަތު އެ ބޭފުޅަކަށް ދިނުމަކީ ދުނިޔޭގެ ހުރިހާ ގައުމުތަކުގައި ޢަމަލު ކުރަމުންދާ ގޮތް ކަމަށްވާތީ އަޅުގަނޑަށް ޤަބޫލެއް ނުކުރެވޭ އެއީ ޑިމޮކްރަސީއާ ޚިލާފު ކަމެއް ކަމަށް. ޝުކުރިއްޔާ.